హాయ్ అండి. బయట మస్తు వాన పడుతుంది. నాకు రెడ్ బకెట్ బిర్యానీ తినాలనిపించింది. ఇక జల్దీ ఆలోచించకుండా బిర్యానీ అయితే బుక్ చేసుకున్నాను. దాంట్లోకి గ్రేవీ, అలాగే పెరుగు చట్నీ, వీటితో పాటు బిర్యానీకి సైడ్‌కి ఆనియన్స్, నిమ్మకాయ కూడా ఇచ్చారు. ఇప్పుడు బిర్యానీని అయితే ఓపెన్ చేస్తున్నాను. రెడ్ బకెట్ బిర్యానీ తినాలని ఎప్పటినుంచో అనుకుంటున్నానండి. ఓపెన్ చేయగానే బిర్యానీ మాత్రం సూపర్‌గా ఉంది. అలా ఒక్క నిమిషం కూడా ఆగకుండా ప్లేట్‌లో మొత్తం వేసేసుకున్నాను. ఇట్లా ప్లేట్‌లో మొత్తం వేసుకోగానే నాకైతే బిర్యానీ చూస్తుంటే ఎమ్మటనే తినాలనిపించింది. సైడ్‌కి ఆనియన్స్ పైన నిమ్మకాయ ఇట్లా పిండుకొని, మనకిచ్చిన గ్రేవీ గూడా దాంట్లో వేసుకొని, మంచిగా కలుపుకొని, ముక్కతో పాటు తింటుంటే ఎంత టేస్టీగా ఉందో, చాలా టేస్టీగా ఉంది. నేనైతే చాలా ఎంజాయ్ చేసుకుంటూ తిన్నాను ఈ ఫుడ్‌ని. మీకు గూడా ఎంతమందికి ఇలా రెడ్ బకెట్ బిర్యానీ అనేది ఇష్టమన్నది కామెంట్ సెక్షన్‌లో కామెంట్ చేయండి. చాలా బాగుంది. నాకైతే సూపర్‌గా నచ్చింది. మీకు గూడా నచ్చితే గనక లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి.